ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 198 ވަނަ ރަސްމީ އާންމު ޖަލްސާއަށް ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ހާޒިރުވެވަޑައިގެން ތިއްބެވި އަށް ބޭފުޅުން އަދި އޮންލައިންކޮށް ދެ ބޭފުޅުން. 4 ޖޫން 2025 ވަނަ ދުވަހު ބޭއްވުނު މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 197 ވަނަ ރަސްމީ އާންމު ޖަލްސާގެ ޔައުމިއްޔާ ފާސްކުރުން އޮތީ. އެހެން ފެނިވަޑައިގަންނަވާ ގޮތަށް ކުރިއަށް ވޯޓު ދެއްވުމަށް ދަންނަވަން. އޮންލައިންކޮށް ތިބި ބޭފުޅުން. ރިޔާސަތުން މި އަޅުގަނޑު އޭނަ އެއްޗެއް އެޑްކޮށްލަން އެބަ އެދެން އިނގޭތޯ؟ މި އެޑްކޮށްލެވިދާނެތޯ؟ މި މިހާރު މި ހިނގަމުންދާ، ޣައްޒާގަ މި ހިނގަމުންދާ އުދުވާން މި މައްސަލަ އިނގޭތޯ؟ އަޅުގަނޑުމެން މާލޭ ސިޓީ ކައުންސިލުން އެކްޓިވް ރޯލެއް މި ފަންޑްރެއިޒް ކުރުމާ މި ކަންކަމުގަ އަނެއް އަދާކުރަން އަޅުގަނޑަށް ފެންނާތީވެ. މިހާރުވެސް އެދަނީ ވަރަށް ނިކަމެތި ގޮތަކަށް އަޅުގަނޑުމެންގެ އަޚުންނާ އުޚްތުން ހަމަ ކަތިލަމުން ހަމަ ރޯމާ ދުވާލު. އެހެންވީމަ އަޅުގަނޑަށް ފެނޭ އަޅުގަނޑުމެން އިސް ނަގާގެން މާލޭ ސިޓީ ކައުންސިލުން އިސް ނަގާގެން ސަރުކާރާ ގުޅިގެން ފަންޑްރެއިޒް ކުރުމުގެ މަސައްކަތް ހިންގަން އިނގޭތޯ؟ އަދި އަނެއް ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ މިހާރު ވެސް މެޑްލީން ކިޔާ އަނެއް ބޯޓެއް އިންޓަނޭޝަނަލް ވޯޓަރސްގަ އޮއްވާ އައިޑީއެފުން ހަމަ ހައްޔަރުކޮށްގެން ހަމަ ހިއުމެނިޓޭރިއަން އެއިޑް ކާއެއްޗިއްސާ މެޑިސިންއާ މީއްޗިހި ގެންދަނިކޮށް އެ ތިބީ އެމީހުން ރަހީނުކޮށްފަ. ވަރަށް ނިކަމެތި ހާލުގަ އަޅުގަނޑުމެންގެ ޣައްޒާގެ އަޅުގަނޑުމެންގެ ހަމަ ކޮއްކޮއިން ދައްތައިން އެ ތިބީ. އެހެންވީމަ އަޅުގަނޑުމެން އެބަ ޖެހޭ މާލޭ ސިޓީ ކައުންސިލުން އެކްޓިވް ރޯލެއް މިކަމުގަ އަދާކުރަން ފަންޑްރެއިޒް ކުރުމަށް. ކިހިނެއްތޯ ފެނިވަޑައިގަންނަވަނީ ސިޓީ ކައުންސިލްގެ ބޭފުޅުންނަށް؟ ޝުކުރިއްޔާ، އެކްޓިން މޭޔަރ. މި އަޅުގަނޑު ވެސް ދަންނަވަން ބާ މެސެޖަކީ މި އެހެން ގައުމުތަކުގެ އިންޓަރނަލް އެފެއާޒަށް އަޅުގަނޑުމެން ނުބެހޭނެ އިނގޭތޯ؟ ޝުކުރިއްޔާ. އާދެ، އަނެއް އެ ދެންނެވި ވާހަކައަށް ހަމަ އަޅުގަނޑު ވެސް ދަންނަވަން އޮތީ ވަރަށް ރަނގަޅު ވާހަކައެކޭ. އެކަމަކު އަޅުގަނޑަށް ފެނިވަޑައިގަންނަވާ ގޮތަކީ ހަމަ ތިކަމުގަ އަނެއް އަޅުގަނޑަކަށް ހިއެއްނުވޭ އަޅުގަނޑުމެންގެ މޭޔަރާ ޑެޕިއުޓީ މޭޔަރާ ވެސް ހަމަ އެއްބައި ވާނެ ކަމެއް ކަމުގަ އަޅުގަނޑު ގަބޫލު ކުރަނީ. ދެކޮޅު ހައްދަވާނެ ކަމެއް ކަމުގަ ނުފެނޭ. އެހެންވީމަ ހަމަ އެ ބޭފުޅުން ވަޑައިގަތީމަ ތިކަންތަކާ ހަމަ އުޅުއްވުން ކަންނޭ އެންމެ ރަނގަޅު ގޮތަކީ. އެއީ އަޅުގަނޑަށް ފެންނަ އެންމެ ރަނގަޅު ގޮތް ކަމަށް އަޅުގަނޑު ދެކެނީ. ތީ ހަމަ ވަރަށް ރަނގަޅު ނިންމުމެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އިނގޭތޯ؟ ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ދެން އަދި އިތުރަށް އަޅުގަނޑު ބޭނުންވޭ އެޑްކޮށްލަން. މިހާރު މި ސިޓީ ކައުންސިލަށް މި ވައްދާ މުވައްޒިފުން އިނގޭތޯ؟ މުވައްޒިފުން ވައްދާފަ ކަނޑަނީ ކޮން އުސޫލަކުންތޯ އަޅުގަނޑު އެބަ ބޭނުންވޭ ބަލާލަން. މި، ޝުކުރިއްޔާ، އެކްޓިން މޭޔަރ އިބްރާހިމް. މި އަޅުގަނޑު ދަންނަވާލަން މިހާރު މިއަދު މި މޭޔަރ ވެސް ޑެޕިއުޓީ މޭޔަރ ވެސް ނެތް ވަގުތެއް ވީމަ، އެޖެންޑާއިން އެއްޗިހި އިތުރު ކުރެއްވުން އެއީ އެހާ ރަނގަޅު ކަމެއް ކަމަށް އަޅުގަނޑު ނުދެކެން. މި ކައުންސިލްގެ ޖަލްސާއަށް ކޮންމެ ކައުންސިލަރެއް ހުށަހެޅުއްވަން ބޭނުންވާ ކަންތައްތައް ހަމަ މި އެޖެންޑާ ކުރުމުގެ ކުރިން ހުށަހެޅޭނެ ފުރުސަތު އެބައޮވޭ. އެހެންވީމަ އަޅުގަނޑު އެކަން ފާހަގަކޮށްލީ އިނގޭތޯ. އަޅުގަނޑު ރަނގަޅީ މިއަދުގެ އެޖެންޑާ އެއްވެސް އެއްޗެއް އިތުރަށް އެޑް ނުކުރެއްވުން. އެއީ މޭޔަރ، ޑެޕިއުޓީ މޭޔަރ މިވަގުތު ރަށުގަ ނޫޅުއްވާތީ. ޝުކުރިއްޔާ. ލައްބަ، ނާޒިމާ ވިދާޅުވި ގޮތަށް ހަމަ އެންމެ ރަނގަޅު ގޮތަކީ އެއީ. ވާގޮތަކީ އަނެއް އަޅުގަނޑުމެން ހުށަހަޅާ އެއްވެސް އެއްޗެއް މިހާތަނަކަށް އަނެއް އެޖެންޑާ ނުކޮށްދީފައެއް ނެތް. އެހެންވީމަ ހަމަ އަޅުގަނޑުމެން ޖަލްސާ ލައިވް ކަނޑާލާފަ އަޅުގަނޑުމެން ތިކަމާ ޑިސްކަސް ކޮށްލާފަ ހަމަ ތިކަންކަމާ ވާހަކަ ދައްކާލެވިދާނެ މިތާނގަ. އެއީ އެންމެ ރަނގަޅު ގޮތަކީ. ދެން އަޅުގަނޑު އެބަ އަނެއް ރިޔާސަތުން ދަންނަވަން ބޭނުންވާ އެއްޗެއް ތިބޭފުޅުންނަށް ދަންނަވާލަން. އެއީ ހޭންޑްބޯލް މުބާރާތެއް ބޭއްވުމަށްޓަކާ މި މަހުގެ ފަހުކޮޅު ނޫނިއްޔާމު އަންނަ މަހުގެ ފެށޭކޮޅުގަ އަނެއް ކުލަބުގެ ފަރާތުން އެބަ އެދިލައްވާ މީތި ތިބޭފުޅުންނަށް ހަނދުމަފުޅުކޮށް އަރުވަދޭން. ދެން ކުރިން ފަހަރުވެސް ވީގޮތަކީ މި މުބާރާތަށް ތައްޔާރުވުމަށްޓަކާ އަނެއް އޭއެޗްޕީބީގެ ދަނޑު ލިބުމުގަ ދަތިތަކެއް މެދުވެރިވީމަ އެބޭފުޅުން އެދޭ މި ސިޓީ ކައުންސިލްގެ ބޭނުމަކަށްޓަކާ މި މުބާރާތްތައް ބާއްވަމުން ދާއިރުގަ މިކަންތައްތައް ހައްލުކޮށްދެވުމަށް އިނގޭތޯ އެސްޖޭ. އެހެންވީމަ މި ހޭންޑްބޯލް މުބާރާތް އޮންނަކަން ހަމައެކަނި ދަންނަވާލަން އަޅުގަނޑު ބޭނުންވަނީ. މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 198 ވަނަ ރަސްމީ އާއްމު ޖަލްސާގެ އެޖެންޑާ ފާސްކުރުމަށް ވޯޓަކަށް. ޝުކުރިއްޔާ. ތެދެކޭ، އަޅުގަނޑު މި ފާސް ކުރައްވާފަ. އެހެންވެ މިއަދު އަޅުގަނޑު ފެންނަނީ ދެން ޖަލްސާ ނިންމާލަން ދެއްތޯ؟ ނިންމާލާފަ މި ބުނާ ކަންތައްތަކުގަ ޑިސްކަސް ކޮށްލާނެ. އޯކޭ. މިހިސާބުން ޖަލްސާ ނިމުނީ އިނގޭތޯ؟ ޝުކުރިއްޔާ.